มา มา พี่เจ้าเหยียบงาทางล่าง ห่างเลยบ่ เนาะ โอ้ย ไข่มันเสียแล้ว ครับ ทักทายสบายดียามเช้าๆ เนาะทุกคนเนาะ เช้าแก่ๆ แล้วดอก คือมื้อนี้ทางบ่าวสำรองสิได้มาเสียหญ้ามันเนาะ เพราะว่าทางหญ้ามันของเฮานี่ก็หลายอีหลีแหละ บ่าวสำรองเริ่มเสียหลายมื้อแล้ว แต่บ่ทันได้ถ่ายให้ทุกคนเบิ่งนำเนาะ มื้อนี้ทางบ่าวสำรองสิได้ถ่ายให้ทุกคนเบิ่งนำว่า เสียหญ้า หญ้ามันบ่าวสำรองนั่นมีหลายปานใดเนาะ ไปเบิ่งนำกันทุกคน นี่ทุกคน ทางมันบ่าวสำรองก็เริ่มขึ้นแล้วเนาะ แต่จักมันจักหญ้าอันเดียวกันหมดเลยนี่ มันพวมแตกเนาะ เพราะว่าปลูกนำหลังเพิ่น นี่ทางที่บ่าวสำรองเสียแล้วเนาะ มันก็ตายหลายเลยได้ปีนี้ บ่ฮู้ว่าสิได้น้อยได้หลายปานใด แต่เฮาก็ต้องได้เสียออกก่อนเนาะ นี่ หญ้าหลายอีหลี ถามงัดทุกคนนะ เหนื่อยนะ ทำอะไรกิน งัดนิดเลยจ้ะ มือ ครับคน โอ้ สาวตูนเพิ่นสิขึ้นเอาฮังนกเนาะ โอ้ย ผู้ใดฮังนก อันนี้ นี่นะ นี่ สาวตูนเพิ่นกำลังขึ้น งาม่วงหัก โอ้ เคยงาม่วงใส่จิไปหัก โอ้ เพิ่นกำลังขึ้นไปเนาะทุกคน ฮะ เสียงนกฮ้องคือว่า นั่น เสียงนกฮ้องอยู่ไสซั่น มาถึงบ่ พี่เจ้าเหยียบง่าทางหลัง ฮ้างเลยบ่ เนาะ โอ้ย ไข่มันสิเหี่ยแล้ว นี่ ตกมาแล้วทุกคน เบิ่งก่อนนะ มันสิลงบ่ได้ โอ้ย ฮ้างเลยทุกคนเอ้ย มีแต่ขี้ลูกเพิ่น โอ้ ทหารยามทุกคนเอ้ยนี่ โอ้ย โอ้ย ลงมาเบิดเทื่อน ผู้เฒ่าลงก็ลงมาเบิด พู้นเด้อ พู้นเด้อ ลงมาเบิดเลย เพิ่นหาโตพี่อยู่ภาค ข้างกอข่า ข้างกอข่าเด้เนาะ นี่ เอ๊ะ ทหาร เออ องครักษ์ เอกลักษณ์ บ่ อิหยังเอิ้นได้ องครักษ์ เออ องครักษ์ ทหารองครักษ์ โอ้ แดดแฮงเลยเนาะ เพลเลย บ่าวสำรองสิได้ขึ้นแล้วบาดนี้ สิไปหุบหญ้าให้งัวก่อน นี่กระสอบ หญ้าที่เฮาเกี่ยวแล้วนี่เนาะ เฮาสิเอาขึ้นมาให้งัวกิน แถวจุ่มตัวนี้ ฮะ จุ่มตัวน้ำฝอยนี่ก็ยังหลายอยู่ เอาลงของเรา อ่ะ มันสิบ่เบิดเด้ ว่าบ่ คือว่าสิบ่เบิด เต็ม มันสิบ่เบิด นี่เห็ดลมเลียอีก อ่ะ เห็ดเลย อ่ะ นี่ก็ได้อยู่ เมื่อยทุกคนเลย แดดแฮงละ มันก็ตายหลายเลยทุกคนเอ้ย โอ้ ตายหลายหลาย มันบ่าวสำรอง แบ่งหญ้าขึ้นให้งัวก่อนนะ ถ่ายกินหญ้าพุ้น สองๆ อยู่ทุกคน แต่ โอ้ คุณแน่เนาะ เวลาเพิ่นหายใจเพิ่นสิดังอืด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 เนาะ เพิ่นเป็นหืดบ่ เป็นหยังนี่แหละ นี่เพิ่นบ่าวสำรองก็เลยพากันเอิ้นว่านางทองหืดเนาะ นี่เพิ่นกำลังกินหญ้ากันอยู่ กับลูกเพิ่นเนาะ นางทองหืด เพิ่นได้เนาะ